ঢাকাত পাইলে কই আছইন কেমন, লন্ডন পাইলে ধরিয়া কই, ও আমার সিলটি ভাইসাব রে, আমার সিলটি ভাইসাব। সিলটি ভাইসাব রে আমার, সিলটি ভাইসাব। সিলেট পাইলে যেমন তেমন, ঢাকাত পাইলে কই আছইন কেমন, লন্ডন পাইলে। হ্যালো? কে, কে, কে? ওহো, কিতা খবর ঘটক জুরাত আলী? কইন্যা দেখছো? খুব বালা, স্ট্যান্ডার্ড। হ্যাঁ, খুব বালা স্ট্যান্ডার্ড। ইতা দেখিয়া তো লাভ অইতো নায়। দেখতে অইবো কইন্যা আগে লন্ডনি নি। হ্যাঁ, লন্ডনি না অইলে তো অইতো নায়। আমি লন্ডনি ছাড়া বিয়া করতাম নায়। আরে বাবা, সমস্যা আছে দেখিয়াউ তো কইরাম। হুনো, আমি কসম করি ফালাই দিছি, লন্ডনি ছাড়া আমি কইন্যা বিয়া করতাম না। হ্যাঁ? অয়, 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 অয়। ইতা দেশি উশি ইতা চলতো নায়, কুনু ফোন দেওয়া লাগতো নায়, ফোন দেওয়া লাগতো নায়। যুদি তুমি লন্ডনি কইন্যা পাও, সুজা মাতরিয়া বাড়িত আইবায়, বুঝছো? ফোন দেওয়া লাগতো নায়। আচ্ছা, ওকে। আর দেশি উশি অইলে জীবনে বিয়াও করতাম নায়। রাখি দেও, ভালা থাকো, আল্লাহ হাফিজ। ও বেটা, আক্কেল আলী, তোরে আমি তুকাইতে তুকাইতে পাইলাম না, হি? তুই অনো আইয়া ফোনে মাতাত লাগছস। তোরে নু কইলাম আমার লগে তুই মিলিয়া যাইতে, যেনও যাস, হি? তুই পথ ছাড়ি বারই গেলে আমারে জিকাইলে না মুখ দিয়া। তুমার লগে মিলিয়া বারইতাম, মানে তুমারে জিকাইয়া বারইতাম যে, "আম্মা, আমি বারইয়া যাইরাম গি, আর তুমি ঘরর যত কাম কাজ আছে, সবগুইন আমার ঘাড়র উপরে চাপাই দিতায়।" ইটা অইতো নায়। এই, তো ঘরর কাম কাজ তুই ছাড়া আর কে করতো আমারে কছাইন, হি? তোরে আমি কইলাম যে উগার থাকিয়া চাইরটা ধান বার করতে, ধান বার করিয়া অগুইন মেশিনো লইয়া যাইতে, কুটাইয়া চাউল যুদি না আনস আইজকু, তে রাতকু যে খাইতায়, চাউল আছে নি ঘরো একটা? আম্মা, অউ কথাটা তুমি কিতা কইলায়? নিজর মা অইয়া অউ কথাটা তুমি কিতা কইলায়? অউ যে আমি একটা গেটআপ লাগাইছি, অউ গেটআপে কছাইন ধান লইয়া মিলো যাইতাম নি, হে? আমারে মানষে মাইকেল জ্যাকসন মনো করে। মাইকেল জ্যাকসনে যুদি ধান বইন, তার ইজ্জত রইলো নি, গেটআপর ইজ্জত রইলো নি? কও চাই গো আম্মা। ও আচ্ছা, আচ্ছা, তুই বুঝি চোর বদলাইছস, হি? আমি তো খিয়াল করছি না। আরে জ্যাকসন বকসন ইতা কিতা রে? ইতা কিগু? কিগুর কথা কইরে আমারে? হুন রে ফুত, তুমি জ্যাকসন অও আর যে শাসন অও, ইতায় কাম অইতো নায়। বিকালকুর চাউল নাই, ধানগুইন কুটাইয়া আনিও গিয়া একবারে লেঙ্গুর বাও করি, আর যেন আমার কওয়া লাগে না তুমারে। আম্মায় আমার পোশাকরে, আমার কস্টিউমরে একটা বেইজ্জত কররায় রে গো, হুনো আম্মা। আইজ বাদে কাইল আমি লন্ডন যাইতাম। এখন যুদি আমি ধানর অউ যে উড়ি মাথাত বা কান্দো লইয়া মিলো যাই আর মিল থাকি বাড়িত আই, এলাকার মানষে তো দেখবা, দেখবা না নি? দুই দিন বাদে লন্ডন থাকি আইয়া যখন বুত বুতি, বুত বুতি ডাকাইয়া মোটরসাইকেল চালাইমু, তখন মানষে আমারে দেখলে কিতা কইবো? কুটাইতো নায় নি? কইবো, "অউ ফুয়ায় আইজ থাকি মাত্র কয়দিন আগে ধানর উড়ি মাথাত কান্দো লইয়া মিলো গেছে আর বাড়িত আইছে। আর আইজ দেখো লন্ডন থাকি একই ফুটাঙ্গি দেখা।" অইছে রে ফুত, হুনো, নিজর কাম করলে কুনু সময় শরম নাই বা ছুটো অইন না, বুঝছো নি? আর কাম নানি, পরর অউক আর নিজর অউক, ছুটো চউখে দেখতে নাই। অখন হুনো চাই, তুমি যে লন্ডন যাইতায়, তুমারে লন্ডন কে নিতো? কেনে? হ্যাঁ? বিয়া করি দিতাম। ওরে বাবা, বুঝছি, বিয়া করিয়া যাইতায়। যে রাজকীয় হালে তুমি পাওয়ার দেখাইয়া, এমনি আতুত ঠান্ডাইয়া তুমি দেখাইরায়, হি? পেটিকুট বিছায় তুমি লন্ডন যাইতায়। ও, হকল যাইরা, আমি গেলে শরম কিতা? না রে ফুত, হকল গেলেও তুমি যাইতায় পারতায় নায়, বুঝছো নি? হুনো রে ফুত, এখান কথা কই, ছিড়া খেতার তলে থাকিয়া নানি লাখর স্বপন দেখিও না। হুনো, হেষে নানি লেফর আশায় ছিড়া খেতাও রে ফুত খুয়াইবায় তুমি, মনো রাখিও। তুমি আমার নিজর মা নি, আমার ভাবতে বড় কষ্ট অর, বুঝছো নি? হুনো, তুমি অউ যে লেফ আর ছিড়া খেতা কইরায়, ইতার আক্কেল আলী তুকাইতা নায় গো। আক্কেল আলী ইংলিশি, অউ যে ইংল্যান্ডর আছে না, কমফর্ট, হতা গাত দিমু। তুমি লেফ আর তুই ইতা কিতা মাত মাতো? আর নিজর মা অইয়া অউ যে আমারে বদদোয়া গুন দিরায়, ইতা ঠিক কররায় না। আমি তো আরো মনো করতাম তুমি আমারে আগুয়াইয়া দিবায়, দোয়া করবায়। হুনো রে ফুত, নিজর মা, এতার লাগি হাছা কথা কইলাম। আনাইলে তো তুমারে ফাম দিয়া আর আগুয়াইয়া দিলাম নে। তুমি জিন্দেগানিয়ে লন্ডন যাইতে পারতায় না। কেনে যাইতে পারতাম না? তুমি যে লন্ডন যাইতায়, লেখাপড়া কতখান করছো? 5 পাস। হাছা নি? ও 5 পাস করিয়া লন্ডন যাইতায় তুমি? হউ যেন কুদরতর ফুয়ায় বিয়া করছে লন্ডন যাওয়ার লাগি, ও ফুড়ি অগু স্টুডেন্ট ভিসায় যাইতো। হি? লন্ডন যাওয়া তো রে বাবা অত সহজ নায়। 2 বছর ধরি থ্রেট মারে, অখনো কিচ্ছু অইছে না। লন্ডন যাইতে অইলে আইএলটিএস করা লাগবো, ইসো করা লাগবো, ইতা করতে পারবায় নি? হুনো রে গো আম্মা, তুমি অখনো আগর যুগো পড়ি গেছো, ইতা কুন্তা লাগে না। আমরার কদরি চাচা, তাইন লন্ডন নায় নি, তাইন তো মাঝে মাঝে আমার লগে ভিডিও কলে মাতইন। তাইন মাত্র 2 পাস, তাও টুর ক্লাসো মাত্র 2 দিন গেছইন, 2 দিন গিয়া তাইন টু পাস। আচ্ছা নি। ও, তাইন অখন লন্ডন থাকইন, ইংলিশও মাততা পারইন। হুনো রে পুত, বেটার কিবান আস্তা কপাল খুলি গেছে, হয়তো কিবান বাপদাদা আমলো কুগু আছিল, কোনো ব্রিটিশ দেখো, বউ সিস্টেমে সিস্টেমে গেছে, কি তোমার তো কুনুগু নাই লন্ডন। ও, তাইন আমারে ফিটিং দিছইন, তাইন আমারে বুঝাই দিছইন, কইছইন, যদি কুনু রকমে বাইরে বুলে গো কইন্যা রেডি করিতাম পারি, তে লেখাপড়ার গুল্লি মারো, লেখাপড়া লাগতো নায়, আর হিনো গেলে ইংলিশ এমনি ক্লিক। আচ্ছা রে, বুঝছি আমি, বুঝছি আমি। লন্ডন যাওয়ার সময় আইলে তো লন্ডন যাইতায়। অখন কাম কাজ যেটা আছে, ওটা সম্পূর্ণ দিয়া করোগি যাও। হুনো আম্মা, ইজ্জত ধরিয়া টানাটানি করবায় না। আমার পক্ষে কাম কাজ সম্ভব নায়। ওই যে টুকরি লইয়া মিলো যাওয়া আওয়া, এটা আমার পক্ষে সম্ভব নায়। আমি অখন মাইকা উঠেছন, তোমার তো ফুয়া আরো আছে, হগুরে দি কাম কাজ করাও, আপাতত আমি লন্ডন গেলে কামর মানুষ দুগু রাখিয়া দিমু। লন্ডন পাইলে ধরিয়া কই, ও আমার সিলটি ভাই সাব রে, আমার সিলটি ভাই সাব। কি জাত ফুয়া বনছে হে, বুলে লন্ডন যাইবো গি, হ্যাঁ? এই বুদ্ধিটা তোরে কিগিয়ে দিছে, তুই লন্ডন যাইবে গি? আচ্ছা রে ফুয়া, ধান তো তোমার ভাঙ্গানি লাগবো, লন্ডন যাও নাইলে আমেরিকা যাও, ধান ইগুন ভাঙ্গাইয়া না আনলে খানি হইতো না। ইগু গেল কই? এ বেটা, সাইদ? এই দেখো না। এ নাই, ও নাই, ও নাই রে দিন খানা। খানার ঘরর খানা। চউখে দেখো না। চউখে দেখো না, সারাদিন খালি মোবাইলো। এই, আমি যে মাতাই তোর কানেদি যায় না নি? তুই আস্তা দিন খালি মোবাইলো কিতা রে, আমারে বুঝা যায়। হায় রে, দিলা তো গেমর বারোটা বাজাইয়া। অমকা গেম খেলা দেখরাম, অমকা দেখতে দাও, বারোটা বাজাইও না। এই, তোর গেম বড় নি? তোর গেম বড় নি? হেইন অইছইন কিতা? মাইকেল জ্যাকসন, ওরে বাবা, আর তুমি আর মোবাইল লইয়া ব্যস্ত। জ্যাকসন নায় গো, Jackson, Jackson, Michael Jackson. অইছে রে বাবা, অইছে, আমারে তুমি হিকানিত আইও না, বুঝছো নি? তুমি আমারে হিকানিত আইও না। অখন এক কাম করো, মোবাইলো আল্লার ওয়াস্তে আত থাকি তো, তইয়া ঘরর কাম কাজো মনোযোগ দেও, হ্যাঁ? হেইন তো একবারে পুরা ইয়ো বনি গেছইন, শাহরুখ খান বনি গেছইন, তাইন কুনু কাম কাজ করতা পারতা নায়। অখন তুমি এক কাম করো, জুলার ফুয়ারে গিয়া লইয়া আও, ঠেলা এখান লগে আনিও, আনিয়া ধান গুইন বার করাইয়া উগার থাকিয়া গুইনটা লইয়া মিলো যাও, আল্লার বায় চাইয়া, খাইতায় যেন ঘরো চাউল নাই। ও কিতা কইলায় আম্মা? তুমার বড় ফুয়ায় গাত বাতাস লাগাইয়া আটবো, আর তুমি কুন ইনসাফে কইলায় আমি অউ ধান গুইন লইয়া মিলো যাইতাম? এরে হুন ফুয়া, আমারে কুনু যুক্তি দিবে না, কুনু তর্ক করবে না, বুঝছস নি? যুদি অখন যুক্তি তর্ক আমারে দেখাইবে না নি, তো তোরে ফালাই এমনে গুড়ি কুটা দিলাইমু কইলাম। গুড়ি কুটা দেও আর আদা চেঁচা দেও, আমি ধান লইয়া মিলো যাইতাম না। আর কথা আছে নি, আগর হাল যেমুকায়, পরর হাল অমুকায়। তে আমি ইতাত না, আমি যারাম গি। দেখরায়, হ্যাঁ? দো ফুয়া কি তাল শুরু করছে। ইগু লন্ডনর যাইতো, লন্ডনর ভূত মাথাত হারাইছে, আর ইগু মোবাইলর ভূত মাথাত হারাইছে। দো ফুয়ায় দুই ফন্দি ধরছে। দম লও। দো ফুয়ার কান্দো যখন জুয়াল তুলিয়া দিমু, তখন আর কাম কাজর কথা আমার কওয়া লাগতো না। এমনে নাচি নাচি কাম কাজ করবা দুজনে, হ্যাঁ? বেটিন্তে নাচর উপরে রাখবা। কামাল ভাইরে একটা খবর দেওয়া লাগবো। ঘটকরে খবর দিয়া এর বাদে কইন্যা দুগু দেখানি লাগবো। কইন্যা দুগু দেখাইয়া দো ফুয়ারে বিয়া আগে দেওয়া লাগবো, এর বাদে অইলো অইন্য জিনিস। কও চাই, অউ যেন দো ফুয়া বারইয়া গেলো গি। আমি অখন বেটি মানুষ, এই ধান কিলাখান কুটাই লুয়াইতাম, কও চাই, এগু মানুষ নাই, কুন্তা নাই। ফুয়াইন্তর ইনসাফ বিচার কই রাখে যে ফুয়াইন্তে ইতা কইয়া যায় আমার। দেখো, এখনো আইবার খবর নাই। কুন সময় কইছে আমি আইরাম? তো তোরে 12টা বাজি গেছে। অত সময় লাগে নি আইতে? পাইলে যেমন তেমন, ঢাকাতে পাইলে কই আছি কেমন, লন্ডন পাইলে দৌড়িয়া কই, ও আমার সিলটি ভাইসাব রে, আমার সিলটি ভাইসাব। তুমি হন হন করি ইবা কই যাও? তুমি আমারে কেনে দেখো না নি? সিলটি ভাইসাব রে আমার, সিলটি ভাইসাব। আপনে অত খুশি অইন কেনে? আপনে কিতা আমারে ডাকছইন নি? আপনে আমারে ডাকছইন নি? আমি তো তুমারেও ডাকছি। কেনে? তুমি কিতা আমারে চিনো না নি? এক সময় চিনতাম, এখন আর চিনিয়া কুনু লাভ নাই। এক সময় চিনতাম, এখন চিনিয়া লাভ নাই। এরে, মানে কিতা? তুমি আমার লগে ইয়ার্কি মারায় নি? আপনার লগে আমি ইয়ার্কি মারতাম কেনে? আর ঢং করতাম কেনে? আপনে কিতা আমার হালি লাগইন না ভাবি লাগইন? বুঝছি, অখানউ তো কইতা, আপনার লগে আমার প্রেম আছিল। কুনু লাভ নাই, এখন আর প্রেম করিয়া কুনু লাভ নাই। লাভ নাই? লাভ নাই মানে কিতা? দুই দুইটা বছর আমার লগে প্রেম করিয়া, আমারে রঙিন স্বপ্ন দেখাইয়া, এখন কইরা প্রেম করিয়া লাভ নাই। তো প্রেম করিয়া লাভ নাই কেনে, অখানতা কও চাই। অউ কারণেউ লাভ নাই। কারণটা অইলো, তুমার লগে আমি প্রেম করলেও বিয়া করতে পারতাম না। বিয়া করতে পারতা না? কুন ধরনর কথা কইরা? মাইনষে তো প্রেম করেউ বিয়া করার লাগি। কিন্তু আমার পক্ষে সম্ভব নায়। সম্ভব নায় কেনে জানো নি? কেনে? আমি কসম করিলিছি, বিয়া যুদি করি, তে লন্ডনি। আচ্ছা, আচ্ছা, বিয়া করলে লন্ডনি। অতার লাগিউ তুমার বেশভূষা, কথাবার্তা সব পাল্টি গেছে না নি? আচ্ছা, আমারে একটা কথা কও চাই, যুদি লন্ডনি কইন্যা না পাও, তে কিতা করবায়? অউ কারণেউ তুমার লগে আমি মাততাম আছলাম না, কারণ আমি জানি তুমার লগে যুদি মাতি, আমার বালা মুডটাও তুমি নষ্ট করি দিবায়, বুঝছো নি? হুনো, আমি লন্ডনি কইন্যা কেনে পাইতাম না, কেনে পাইতাম না অখান কও। আমারে কিতা দেখতে হ্যান্ডসাম লাগে না নি? আমি কিতা দেখতে হ্যান্ডসাম নায় নি, হে? আর লন্ডনি কইন্যা আমি বিয়া করিয়া তুমারে দেখাইয়াউ ছাড়মু। হুনো, তুমারে একটা কথা কই, তুমার মাথাত দুষ ধরলো না নি, হে? লন্ডনি কইন্যাইন্তর মাথাত দুষ ধরছে না, কারণ অইছে গি ইতা ব্রিটিশ। হুনো, তারা অইতো পারে ব্রিটিশ, সমস্যা কিতা? আমিও তো কিছুদিনর ভিতরে ব্রিটিশ অইযিমু। ও, কিছুদিনর ভিতরে ব্রিটিশ অইযিবায়, স্বপ্ন দেখরায়। আচ্ছা, আমার প্রশ্নর উত্তর তো পাইলাম না। কুন প্রশ্নর উত্তর? অউ যে কইছলাম যে, যুদি লন্ডনি কইন্যা না পাও, তে কিতা করবায়? যুদি লন্ডনি কইন্যা না পাই, লন্ডনি কইন্যা বিয়া না করতাম পারি, জীবনে চির অমর অইযিমু। থুকু, চির অমর নায়, চিরকুমার থাকি যিমু, বিয়াও করতাম নায়। বিয়া করতায় না, চিরকুমার থাকি যিবায়? অউ কথা দিলাম, কসম করলাম, চিরকুমার থাকি যিমু, কুনুদিন বিয়াও করতাম না, যুদি লন্ডনি কইন্যা আমি না পাই। অইছে, অইছে, বউত অভিনয় করছো, আমি বুঝতাম পারছি তুমি খুব ভালা অভিনয় করতে পারো। এখন আমারে একটা কথা কও চাই, ই বাবু হাজিয়া কই রওয়ানা দিছো? মিজাজটা অলা খারাপ অর, বুঝছো নি? অউ কারণে গাঁওর কুনু ফুড়িন্তর লগে আমি চাইছলাম না প্রেম করতাম, আর অখনো চাইরাম না গাঁওর কুনু ফুড়িন্তর লগে আমার আন্ডারস্ট্যান্ডিং অউক, কুনু গাঁওর ফুড়িন্তে আমার সম্বন্ধে বুঝউক। হুনো, আমি কইরায় বাবু সাজিয়া কই যাইরাম? আমি তো পুরানাউ বাবু, নতুন করি আবার বাবু সাজতাম কিতা? আমার ভুল হয়ে গেছে, জাহাপনা আমাকে ক্ষমা করে দিন। আমি স্বীকার করলাম তুমি পুরানা বাবু। এখন হুনো, বউত তো ইয়ার্কি মারলায়, কুনুখানো বই, তুমার লগে আমার দরকারি মাত আছে। তুমি কিতা মনো কররায় নি আমি তুমার লগে ইয়ার্কি মাররাম, ঢং কররাম? মোটেও না। আমি যেখনাইন কইছি, একবারে 100% হাছা কথা কইছি। যুদি বিয়া করি, লন্ডনি বিয়া করমু। লন্ডনি ব্যতীত অইন্য কুনু নারীর সাথে আমার কুনু সম্পর্ক নাই। এরে, তুমি কিন্তু অখন বেশি বাড়াবাড়ি কররায়। আমি কিন্তু গত সময় মজার ছলে নিছি, তুমি কিন্তু অখন সিরিয়াসলি কইরায় কিন্তু। ওয়েট, আমি বুঝতাম পারছি তুমি বিশ্বাস কররায় না, অউ বিশ্বাস করাইবার লাগি আগে যে জিনিস করছলাম, আবার তুমারে দেখাইয়া অউ জিনিসটা করা লাগে। কিতা গো? অউ দেখো, মাথাত আত দিয়া কসম করি কইলাম, যুদি লন্ডনি বিয়া না করতাম পারি, তাইলে কুনুদিন বিয়া করতাম নায়। হ্যাঁ? বিয়া করতায় না? আচ্ছা, আমি বুঝলাম না, তুমার মাথাত এই লন্ডনির ভূতটা কিতার লাগি হামাইলো? তুমার লাগি, তুমার লাগি আমি এই পর্যন্ত কতটা বিয়া ভাঙ্গিয়া দিছি বাড়িত। কয়টা বিয়া কও চাই? দুইটা বছরর সম্পর্ক। এখন তুমি কইরায় কিতা আমার লগে প্রেম করিয়া বিয়া করতায় লন্ডনি? তুমার মতলবটা কিতা কও চাই? কুনু মতলব নাই। হুনো, তুমি কুনু সময়, মানে, এখন তো আমার, মানে, অ্যাটেনশন আরেকটা অইগেছে, আমি লন্ডনি বিয়া করতাম। এখন যুদি তুমার কুনু জাগাত বিয়া শাদি অয়, তাইলে তুমি গফ দিতে পারবায়, হগুরে কুটাইতে পারবায় যে আমার সাবেক প্রেমিক আক্কেল আলী বর্তমানে ব্রিটিশ নাগরিক। এরে, আমি অত সময় মনো করছিলাম তুমি মজা কররায়, কিন্তু তুমার কথাবার্তার ভাবসাবে লাগের তুমি হাছাউ কইরায়। আমি কিন্তু একটা সাফ সাফ কইয়া দিরাম, তুমি যুদি আমারে মাঝ রাস্তাত ছাড়ি দেও, আমি আত্মহত্যা করমু, করিয়া তুমারে ফাঁসাই দিমু। ইয়ে, যুদি ফাঁসাইলাও, তে তো আর কিতা করমু? ফাঁসি গেলে ফাঁসি যাইমু, কিন্তু আমি তো কসম করিলিছি, আমি দেশি বিয়া করতে পারতাম নায়। বিয়া যুদি করি তে লন্ডনি। তুমি একটা স্বার্থপর, তুমি একটা বেইমান। আমার লগে অতদিন সম্পর্ক করিয়া এখন কই অন্য ফুরিরে বিয়া করছো, তাও লন্ডনি। আমি তুমারে অভিশাপ দিলাম, যে ফুরিরে বিয়া করার জন্য ও ফুরি যেন আগে দিন মরি যায়। ইচ্ছা করে না গলাত টিপি আনি তুমারে মারি লিতাম আমি। অভিশাপ দেও, তিন চাইর লাইন গাইল দেও, কুনু সমস্যা নাই। ওই যে তুমি কান্দিরায়, তুমার লাগি আমার খুব দুখ লাগে, মানে মনো একটা জাগা তো আছে তুমার লাগি, খুব দুঃখ লাগে। এলে আমি কিতা করমু? আমি কসম করিলিছি, আমি যুদি বিয়া করি তো লন্ডনি করতাম। কসম করছো না নি? তুমার কসম, তুমার কসম আমি দেখিয়া নিমু, আমি তুমারে দেখিয়া নিমু। আচ্ছা। তুমি কেমনে বিয়া করো? দেখিয়া নিমু কইলাম। ইস। আমার আসলেও তুমার লাগি দুখ লাগের। অইলে কিতা করমু? আমি নু কসম হারিলছি। ও, আমি আফরকে আছি, চাইর পাঁচ লাইন গালিলাও, গালি লিয়ে যাওগি। জি, যে বাড়িত যাই, মানুষর নজর দেখি বড় বড়। কইন্যা কও, দামান কও, খালি লন্ডনি, আমেরিকানি দরকার। দেশি কইন্যা নিতে রাজি না। কামাল চাচা নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাতিজা, তুমি বালা নি বা? ইদানিং দেখাও যায় না আপনারে, কই থাকইন? ও আছি একটু ঝামেলাত, বুঝরায় তো। আমি ঘটক কেউরি কামাল, বুঝছো না নি? যেনো যাই অনো একটু বওয়াটা চা মিষ্টি উষ্টি খাবাই রাখি। যাই হোক, ভাতিজা, তোমারে পাইলিছি, ভালা অইছে। বিষয়টা অইলো, বিষয়? বিষয় কইয়া দেখি আটকি গেলা চাচা। ও ভাতিজা, চাচা এগু বালা কইন্যা পাইছি। তুই এক কাম কর রে বাবা, তুই বিয়া করিলা। না রে বাবা, অখন তো আমি পারতাম না, কেনে আমার আত পাও বান্ধা। ও বেটা, ইতা কিতা মাতস? ও বয়সে তুই বিয়া করস না, তে কুন বয়সে বিয়া করতে? আর কিওর আত পাও বান্ধা? তোর তো আত পাও দেখি আমি ছাড়া। ইখান চাচা আমি কইছি না, কইছি অখন তো বইনও রইছে বিয়ার বাকি। বইনরে যদি আমি বিয়ার দিক না লাগাই, তে আমি কিচ্ছু করতে পারমু না। ওই, ওই, ভাতিজি কিবা ঘরো শিয়ান, তাইর লাগিন তো এগু বালা দামান দেখা লাগবো। জি অয় কামাল চাচা, যেখান করার ওখান করউক্কা, আমার বইনর লাগি বালা এক দামান দেখউক। না, না, না বেটা, তোমার বইনর লাগিন বালা দামান দেখমু, লগে তোমার লাগিনও চাচা এগু বালা কইন্যা তুকাইমু। আচ্ছা, যাই হোক, তোমার বইনর লাগিন কুন ধরনর দামান দরকার, আমারে একটু খুলিয়া কও। চাচা, অইছে কিতা, আপনে তো আমরার অবস্থা বালা করিউ জানইন, আমরার কুনু ডিমান্ড নাই। ফুয়াগুতা বালা অইতো, মানে যাটাইন বিয়া দিমু আর কি, আর সুখে শান্তি একটু থাকতো। বুঝিলিছি রে পুত, বুঝিলিছি। চাচায় তোমার কথায় খুব খুশি অইছি। অখনকুর মাইনষে জানো কিতা, খালি কয় ওটা থাকতো, ওটা থাকতো, সম্পদ থাকতো, জাগা সম্পদর অভাব নাই, খালি লন্ডনি আমেরিকা কত তাদের তুকাইন রে বাবা। তবে যে তুমি চাচারে কইছো তোমার তানোর কুনু ডিমান্ড নাই, বালা এগু ছেলে তুকাইতাম, এটা চাচায় খুশি অইছি। মন থেকে চাচায় তোমার বইনর লাগিন এগু বালা দামান দেখমু, তুমি কুনু চিন্তা করিও না রে বাবা। চাচা, টেকা পয়সা সম্পদ দি কিতা করতা? যদি আপনার নাম সুনাম না থাকে, আমরা তো কুন বংশর মানুষ, আপনে অউটাও জানইন। বুঝিলাইছি রে, বুঝিলাইছি রে বাবা, তোমার তানোর বংশ খুব বালা, ইখান আমি জানি, তুমি তাইন মানুষ বালা, টেকা পয়সা একটু কম থাকতে পারে, কিন্তু তোমার তাইন আদর্শবান, এক কথার মানুষ তুমি তাইন, বুঝিলাইছি। যাওগি চাচায়, চাচায় মন থেকে তুকাইমু, কুনু চিন্তা করিও না, যাও। আচ্ছা, দোয়া করিও। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। পাইছি, পাইছি। হাম্বুকা তাম্বুকা, হকলে চাও ঘটক কেউরি কামাল মুখা, পাইছি। ও মাই গড, ও মাই গড, এই, এই, কি করিস? এই, এই, ও ভাই, এই। কিতা চালাস? কিতা চালাস? খেললাম, ওই তো, খেলতাম। এই বেটা, তোরে আল্লায় চোখ দিছইন না নি? চোখ দিয়া তুই চোখ দিয়া খেলতাম। আবার তর্ক করস, চোখ দিয়া দেখিয়া আটে রাস্তাঘাটে। ও বাবা, ছাড়ো বা, মরি যাইমু এসে। হেই ফুয়া, তোরে আমি মাতাই, তুই কুনু উত্তর দেস না। মুরব্বি দেখস, আমার একটা মুরব্বি হিসাবে তো সালামও দিতে পারস। কুনু সালামও দিতে, কিতা খালি টিপাস, হেই? আয় রে বা, চাচা, দিলায় তো বারোটা বাজাইয়া। আর খালি আমরা যে হুরুতায় দেওয়া লাগবো সালাম, এমন কুনু কথা আছে নি? মুরব্বিও তো দিতে পারো সালাম। বাপ রে বাপ, তুই কিতা বেটা? তুই কিতা মুরব্বি নি? দেখলে নি, দেখলে নি, ময় মুরব্বির লগে কিলা মাতস, এই, তুই তো বেয়াদব বেটা। চাচা, বেয়াদবিটা কিতা করছি? আর আমি তো উচিত কথা মাতছি। ও গুছিত ধরিলছে, বুঝছি। হ্যাঁ? হ্যাঁ? দেখরায় নি বে, অতগুনি ফুয়ায় আমারে জ্ঞান দে। এই, তুই কার কিতা রে? আমারে চিনছইন না নি? আমি ও আক্কেল আলীর ছোট ভাই। ও আচ্ছা, তুই আক্কেল আলীর ছোট ভাই। তোর কথা বাক্কা হুনছি রে, তুই বুঝি বেশি বুঝদার। আচ্ছা বাদ দে, অখান ক চাচারে, তোর আম্মা কিতা বাড়িত নি? বাড়িত নি কিতা আমারে জিগাইন কিতা? যাইন গিয়া দেখিয়া আইন। দেখরায় নি বা, আমারে কয় গিয়া, আমি দেখতাম। এ বেটা, তুই কইলে কিতা তোর মুখো টাটা পড়বো নি? পড়লেও পড়তেও পারে। আর যাইরায় তো আমরার বাড়িত মাগনা চা পান খাওয়াত, আর আমারে চিনো না। এ বেটা, তুই তো আস্তা বড় একটা উস্তা রে। তোরে এখান জিগা করলে তুই আরোখান উত্তর দে। কই যাইতে, যাগি রে বাবা, যাগি, যাগি, থাক। আমি দিতাম কেনে? আমি দিতাম কেনে? না রে বাবা, তুই থাক। উস্তার উস্তা করবো। বাপ রে বাপ। এমনেও খেলার বারোটা এখান বাজায় থইয়া গেছইন, আবার আমাকে লম্বা মাতরা। ভাবি, ও ভাবি, ঘরো নি? ভাবি, আমি ঘটক কেউরি কামাল। ভাবি, ঘরো নি? ভাবি। কে? ভাবি, আমি কেউরি কামাল। ও, কামাল ভাই নি? জি, জি, জি। আইওকা, আইওকা, বউকা, মনে মনে তুকাইরাম। আমারে নি? ওই ভাইসাব। তো কিতা অবস্থা, ভালা আছইন নি? জি, আছি ভালা। ও ভাই, যাইরাম আর কি। কইতার ভাবিরে দেখিয়া যাই। আরোখান কথা ভাবি, ফুয়া তো বাক্কা শিয়ান অই গেছে। বিয়া শাদি কিতা করাইতা না নি? ও ভাইসাব, কইলাম না আমি মনে মনে তুকাইরাম, অউ দেখইন ফোন অখনো আতো রইছে। আপনার নাম্বার তুকাইরাম, বুঝছইন নি? পাইরাম না, কিতা দি যে সেভ করছি, অউ ফোন দিতাম আছলাম। হ্যাঁ? হাছা নি? তে তো ভাবি আমি আইয়া বড় বালা কাম করছি। অখন কইন চাই, কিতার লাগিন তুকাইরা? ভাইসাব, তুমি ঘটক মানুষ, তুমারে আর কিতার লাগি তুকাইমু কও চাই, হি? অউ কইরা না নি যে, ফুয়া এক যুগর লাগি শিয়ান, ফুয়ারে বিয়া শাদি করাইতাম, বুঝছইন নি? এগু কইন্যা দেখউক্কা। আপনার ফুয়ারে বিয়া করাইতা, কইন্যা আমি অবশ্যই দেখিয়া দিমু। অখন কইন চাই, কইন্যা কুন ধরনর তুকাইরা? ভাইসাব, আমার তো ডিমান্ড উমান্ড নাই, বুঝছইন নি? আমরার সামাজিক যে অবস্থান দেখরা, অলাখান সামাজিক অবস্থানর অনুযায়ী এগু কইন্যা দেখবা, বুঝছইন নি? কইন্যাগু সুন্দর অইতো, আমলগার অইতো, আমরার লগে মিলিজুলি চলতো, সংসারী অইতো, বুঝছইন নি ভাইসাব? বুঝি লাইছি ভাবি, অততা ভাঙ্গিয়া কওয়া লাগতো না। আপনে এগু বালা ফুড়ি তুকাইরা, আমল খাইছত বালা থাকতো, না নামাজি অইতো, অউটাউ তো। ওই ভাইসাব, ওই তো বুঝি লাইছইন, ঘটক মানুষ, ইতা তো আর অত ভাঙ্গিয়া কওয়া লাগে। হ্যাঁ, ভাবি, সব তো ঠিক আছে। আমি আরো উড়াউল হুনলাম, ভাতিজায় বুঝি লন্ডনি কইন্যা তুকার। ভাইসাব, ইতা অইলো আমার ফুয়ার পাগলামি, বুঝছইন নি? হি? তারে লন্ডনি কইন্যা কে দিতো কইন চাই, হি? না তার লেখাপড়া আছে, না কুনু যোগ্যতা আছে। লন্ডনি এগু কইন্যা আনতে অইলে একটা যোগ্যতার দরকার আছে। আর ভাইসাব, লন্ডনি কইন্যা অইন্যা আমার পছন্দ অছন্দ নাই, বুঝছইন নি? আমার লন্ডনি সন্ডনির দরকার নাই, বুঝছইন নি? দেশি এগু কইন্যা দিবা, কইন্যাগুতা ভালা অইতো ভাইসাব, আর কুনতার দরকার নাই। ফ্যামিলি ভালা অইতো, বংশ মর্যাদা ভালা অইতো। অউ ঠিক আছে ভাবি, বিষয়টা যে আপনে বুঝছইন। অনেক মানুষ আছে খালি লন্ডনি আমেরিকান তুকাইয়া বাচ্চা কাচ্চার ভবিষ্যৎ নষ্ট করিলিরা। তবে এখান বিষয় ভাবি, সবটা তো বুঝরা। কইন্যা খোঁজ খবর লইতে গেলে তো একটু টেকা পয়সা। ভাইসাব, ইতা কইতা নি কইন চাই, হি? অবশ্যই টেকা পয়সা ইতা তো দিমুই আপনারে। আমার ফুয়ার লাগি কইন্যা দেখবা, আর আমি আপনার কষ্ট দিতাম না, ইলান তো কুনু কথা নায় ভাইসাব, ইটা তো আপনার পেশা। জি ভাবি, বুঝার লাগি ধন্যবাদ। আমি আরো মনে করছি আপনে মনে করেন রাগ করিলিছইন। না, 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 রাগর কিতা আছে ভাইসাব, কও চাই, যার যে কর্ম রে বাবা, যে যেটা করিয়া খায়, বুঝছইন নি? জি ভাবি, তে আর টেকা দিলাউক্কা, আমি উঠি যাই। ভাইসাব, কিলা কিলা যাইবা গিয়া খালি মুখে? বইন, চা নাস্তা খাইবা, এর বাদে যাইবা, টেকা তো অবশ্যই দিমু। আমি চা বানাইয়া লইয়া আই। যাক। একটু সময় বউক। জি, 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 জি। ভাবি, একটু চিনি কম দেইন যেন, বুঝরা তো। এই বইন, তুই কান্দছ কেনে? কান্দতাম না তে কিতা করতাম? তোরে যদি কেউ কিচ্ছু কইয়া থাকে আমারে ক, আমি তার মাথা ফাটাইলিমু। হ্যাঁ? মাথা ফাটাইলিবায়? মাথা? না, না, মাথা ফাটানি যাইতো নায়। মাথা যদি ফাটাইল যাইতো না, তে কে কিতা কইছে আমারে কইতে না নি? কইতাম নি? আচ্ছা, হুনো, ওই যে আক্কেল আলী আছে না নি? হে বলে লন্ডনি কইন্যা বিয়া করিয়া লন্ডন যাইতো গি। ও আল্লাহ মাবুদ। আচ্ছা, আক্কেল আলী যদি লন্ডন যায় গি বিয়া করিয়া, তে তোর সমস্যা কিতা তে? ভাই, তুমি ইতা কিতা মাতো? আমার সমস্যা থাকতো না, তে গাঁওর মাইনষর সমস্যা থাকতো নি? আক্কেল আলীয়ে বলে আমারে বিয়া করতো নায়। তোর মাত হুনি অখন আমার মাথা উলি যার। আক্কেল আলীয়ে তোরে কেনে বিয়া করতো? জানে কর তোর মাথা ফাড়িলিতাম। আমারে বিয়া করতো না, তে কারে বিয়া করতো? তার লগে আমার 2 বছরর সম্পর্ক। 2 বছরর সম্পর্ক? আমি দেখি জানলাম না। তুমি জানবায় কিলান? তুমারে জানাইছি নি আমি? আরে, ইতা কিতা জানানির বিষয় নি? আমি তো কই সময় অইলে জানাইমু। আচ্ছা, ঠিক আছে, অখন যদি তোরে বালা পাইয়া থাকে, তে তোরে বিয়া করতো না কেনে? বিয়া করতোটা কিলান? এ বিয়া করতোটা কিলান? এ কয় বিয়া করলে লন্ডনি। কিতা কইলে? আমার বইনর লগে প্রেম করবো, আবার বিয়া করতো না, লন্ডনি বিয়া করতো। আমি তার মাথা ফাড়িলিমু। ভাই, তুমার অউ একটাউ সমস্যা, অউ একটাউ সমস্যা। ছোটবেলা থাকি হুনি আইরাম, কিচ্ছু অইলেউ খালি মাথা ফাটাইলিমু, মাথা ফাটাইলিমু। আইজ পর্যন্ত একটারও মাথা ফাটাইছো নি তুমি? অইছে, কান্দিস না। তুই তো কইছস আমি কুনু সময় মাথা ফাটাইছি না। আক্কেল আলীয়ে যদি তোরে বিয়া না করে, আমি ঠিকউ তারে আদলা একটা লইয়া মাথা ফাটাইমু। অইছে, বাদ দেও মাথা ফাটাফাটি। অখন আমি কিতা করতাম? অখন আমার কথা হুন, আমার কথা হুন, মাথা গরম করিস না, কান্দিস না, খালি ফটফটে কান্দিলাস। অখন আমরা গিয়া তার মাটাইন বিচার দিমু, দেখি মায়ে কিতা বিচার করে। বিচার? বিচার দিলে বিচার পাইমু নি? আগে বিচার দেই, বাদে দেখবে নে কিতা করে। আচ্ছা, ঠিক আছে। তে অখন কিতা তার বাড়িত যাইতাম নি? অয়, অখন গেলে পাইমু তার মারে ঘরো। আচ্ছা, আও। এরে হুনো, ই বিষয়ে কিতা তার বাড়িত যাওয়াটা ঠিক অইবো নি? কেনে ঠিক অইতো না? তুই দেখছত না নি, ফেসবুক খুললেউ খালি দেখা যায় বিয়ের দাবিতে অনশন। ওতা করিয়া দেখছত না নি, ফুরিন্তে দাবি আদায় করে, ওলা তুই দাবি আদায় করবে। কথা নি কও। আচ্ছা, ঠিক আছে। আরেকটু জুরে কান্দিলাই না নি? ও, জুরে কান, জুরে কানলে তো মানষে বুঝবো ইগু সিরিয়াস, তাইর মায়ে অখন বিশ্বাস করবো। আয়। ও, আক্কেল আলী। আয়, জুরে কান। First blood. আমার ওই ঢাকাতে মহিদুল প্যারিসে, নেই তার আজ কোনো খবরে। ব্যান্ডের গিটারিস্ট বুয়ালিন যিশুদা, তুমি আছে রে আজ খবরে। কিতারে? এই, তোর কুনু কাম কাজ নাই নি? অত কাম কাজ বাড়িত থইয়া, অনো বইয়া যে ডিসিম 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 মাররে, ভালা অইছে না তুই কুনুদিন? বড় ভাইসাব, আপনার সমস্যা কিতা? দিলায় তো আমার গেমর বারোটা বাজাইয়া। কিতা? তোর গেমর বারোটা বাজাইছি? উঙ্গা অকরমা। এই, হেই, তোর কিতা কুনু কাম কাজ নাই নি? হে? কুনু কাম কাজ নাই নি? আস্তা দিন বইয়া অনো ডিসুম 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 মাররে। ভাঙ্গিলতাম মোবাইল। মোবাইল ভাঙ্গিলতাম নি? ভাইসাব, নেউক্কা, ভাঙ্গিলউক্কা। আর অগুর বদলা অউ যে ওয়ান প্লাস আছে না নি, অগুতে একটা কিনি দিবা। বাহ, বাহ, বাহ। হেই, তোর ইতা শয়তানি মাথাত তুফানি আইডিয়া কেগিয়ে দে? হে? কুন ধরনর জিনে দে? অউ যে বুবা জিন না বালা জিন না ফেরত জিন কুনটা দে? তুমার অগু, ভাঙ্গা অগু, আমার আতো দিয়া গছাইলিরায়। গছাইয়া তুমারে কত plus? One plus. One plus বালা ওটা দিলাইতাম, নায় নি? জি, জি। আমার মনো, এই তুই বালা অইতে না নি? তুই বালা অইতে না নি? ইতা বগলামি বাগলামি ছাড়িয়া তুই বালা কামো লাগতে নায় নি? হে? বড় ভাইসাব, আমি বালা বগলামি করি? আপনে আস্তা দিন কুন মাঠর গরু চরাইন? দেখরায় নি? হেই, হেই, তুই কিতা আমারে উল্টা জ্ঞান দিরে নি, হে? আর তোর অউ তর্ক করার স্বভাব ইটা যাইতো না নি? তোরে কতদিন কইছি? কতদিন কইছি আমি তোর বড় ভাই? আমার লগে তুই এক্সট্রা তর্ক করতে না। আমি কিতা করলাম, কিতা না করলাম, ওটা তোর দেখা লাগবো নি, হে? তুই বড় না আমি বড়? আমি বড়, আমি দেখমু তুই কিতা করে না করে, আমি তোরে শাসন করমু, তুই আমারে শাসন করতে নি? বড় ভাই, এ মানে শাসন করতা ঠিক আছে, এ মানে আপনেও লাইনো নাই, তে আমি লাইনো কিলা আনিম? আর এখান কথা আছে না নি যে আগর আইল যেমনে দিয়া করাইলে অমনে দিতায়। চিন্তা করায় নি। কেউ হুনছে নি? যাউক, আশেপাশে মানুষজন নাই। যদি কেউ হুনতো না নি, তে তোর অনো গর্দনা ফালাইলাম অনে। যেহেতু কেউ হুনছে না, আইজ তুমি বাড়িত আও। আইজ বাড়িত আওয়ার পরে মাঝ, ওই যে সামনর পিলার আছে না নি, সামনর পিলারর লগে বান্ধিয়া তুমারে এমন একটা চুপ দিমু, যে চুপ খাওয়ার পরে তুমি আর জিন্দেগানিতে আমার লগে তর্ক করতায় নায়। বড় ভাই, রাগ করইন কেনে? আমি তো হাছা কথা কইলাম। হাছা কথা কইছো তাইলে? যা বাড়ি যা, বাড়ি যা, দৌড়। যাইরাম বড় ভাই, আপনে যাইতা না। আমি যাইতাম নি, ওয়া, তোর জুতা খুলিয়া আইছ রে। কত বড় বেয়াদব দেখায় নি। আমি বুলে যাইতাম তার লগে বাড়ি। তুই তো আস্তা বাদ অই গেছিস, হে? বাহ, তোরে আমি সাটানি খাওয়াইরাম আম্মারে কইয়া। যাই হোক, ভালা অইছে, দামান বেটারে রাস্তাত পাইলিলাম। দামান বেটা? কারে দামান বেটা কইরা? আমারে কারে কইতাম বা, তুমারে কইরাম। আমারে কইরায়? ও বা, আমি তুমার কুন ফুড়ি বিয়া করলাম যে আমারে দামান ডাকরায়? আরে বাবা, আমার ফুড়ি থাকলে না তুমি বিয়া করতায়। আর তুমি জানো না নি, আমি এলাকার ঘটক, কেউরি কামাল। ও, এখন বুঝছি, তুমি তো আবার ঘটক কেউড়ি কামাল। চাইরায় কেউড়ি লাগাইয়া এলাকা থাকি ফুড়ি এগু গছাইয়া দামান বানাইলতায়, অখান নায় নি? হ্যাঁ, কিন্তু আমি তো বিয়া ইলা করতাম না। কইন্যা যুদি আমার লাগি দেখো, তাইলে লন্ডনি দেখবায়, দেশি কিন্তু অইতো নায়। হ্যাঁ? লন্ডনি? না, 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 তুমার মায়ে তো ইখান কইলা না। তুমার মায়ে কইলা, তুমার লাগি নাকি বালা কইন্যা দেখতাম, দেশি অইতো, নামাজ কালাম পড়তো, আদবি অইতো। ও আচ্ছা, তার মানি এর আগে আমার আম্মার লগে তুমি অলরেডি মিটিং করিয়া আইছো। হুনো চাচা, কেউড়ি কামাল চাচা, অউ যে কইলায় নমাজি, পর্দাশীল, ভদ্র, নম্র, ইতা কপালো থাকা লাগে, কপালো না থাকলে পাওয়া যায় না। আর ইতা দি কিতা করতাম বা, আমি তো লন্ডন যাইতাম। ই কিতা কস বেটা, বিয়া করিয়া লন্ডন যাইতে? ইলাখান কইন্যা পাওয়া তো অখন বড় মুশকিল। তবে হ্যাঁ, তুই যুদি চাস, আমার গেছে দেশি অনেক বালা বালা কইন্যা আছে। দেশি বালা কইন্যা? ওরে বাবা, বিয়া করলে তুমি সুখী অইযিবায়। ও বা চাচা, সুখে থাকার গ্যারান্টি কিতা অখনো দিলাইরায় নি? হুনো, সুখ কপালো থাকা লাগে, কপালো সুখ না থাকলে জীবনেও সুখী অওয়া যায় না। অইযিবো রে পুত, অইযিবো। বিষয়টা অইলো চাচা বিয়া শাদিটা রেডি করিলাই, দুই এক দিনর ভিতরে বিয়া শাদি লাগাই দিবে না, ঠিক অইযিবো, সুখী অইযিবো। হুনো, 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 হুনো। আমি তুমারে সাফ সাফ এখান কথা কইয়া দেই। অউ যে দেশি, বালা, এই সেই, ইতা কইন্যা লইয়া আমার বাড়ির ত্রিসীমানা বায় যাইবায় না। আর আমার মারে হুনো, এক্সট্রা পুশিং দিবায় না। পুশিং দিলে সমস্যা আছে। আমি যদি বিয়া করি, তে একমাত্র লন্ডনি। বিয়া করলে লন্ডনি কইন্যা। কেনে রে বাবা, সমস্যাটা কিতা? দেশি ফুরি বিয়া করলে সমস্যা কিতা? আরে বাবা, বউত সমস্যা। আমি তো কসম করছি বা, আমি বিয়া করলে লন্ডনি কইন্যা। হ্যাঁ? বিয়া করলে লন্ডনি করতায়? কিন্তু রে ফুত, তুমার মায়ে যে কইলা আমারে, একটা বালা কইন্যা দেখতাম। দেখো, তুমারে কেউ নিষেধ করছে নি? নিষেধ তো করছে না। ওই লন্ডনি দেখো। হ্যাঁ? কি মুশকিলো পড়লাম। কও চাইন, তুমি কও লন্ডনি, তুমার মায়ে কয় দেশি। আমি তো হুনো, বেশি যদি ফেস লাগি যায়, তে বাদ দেও। না, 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 বাদ দিতাম না। আছে, আছে, লন্ডনিও আছে আমার গেছে। আর যদি লন্ডনি থাকিয়া থাকে, তে দেখতে থাকো। আমি লন্ডনি নাইলে বিয়া করমু, আর দেশি উশি অইলে বিয়াও বাদ দিলাইমু, বিয়াও করতাম না। বুঝলাম না, লন্ডনি না অইলে বিয়াও বাদ দিলে। কিতা একটা মুশকিলো পড়লাম। ফুয়ায় কয় লন্ডনি, মায় কয় দেশি। না, না, বিয়া ছাড়া যাইতো না। দেখমু, দেখমু রে ফুত, দেখমু, দেখমু, দেখমু। চাচি কই গো? চাচি? ও চাচি! কান্দিস না, কোনো করে কান্দিতে না। ও চাচি! নাই মনে হয় কেউ। ও চাচি! আরে বাবা, অস্থির অইস না। আমি ডাকি লই। ও চাচি! ঘরো নি গো? ও ভাই, ঘরো তো মনে হয় কেউ নাই। ওকে, এই রে। ইস, তোরে বললাম কান্দিতে না। ডাকো না একবার। কোথায় আইছো? কিতা বেটা? আর কিতা গো, তুমি ইলান কান্দায় কেনে? আপনার ফুয়ায় আমার বইনরে কান্দাইয়া লইছে। আমার ফুয়ায় কান্দাইয়া লইছে? আমার কোন ফুয়ায় বেটা? আমার তো ফুয়া দুগু। ও তো আক্কেল আলী বড় ফুয়ায়। আপনার ছোট ফুয়া তো হিসাবো পড়ে না। বড় এগু তো আছে খালি কেন লইয়া? আচ্ছা রে বাবা, এখন কিতা অইছে? বিষয়টা ভাঙ্গিয়া কও বেটা। কিতা কইতাম গো চাচি? তোমার ফুয়া আক্কেল আলীয়ে কয় আমারে বুলে বিয়া করতো নায়। আমার ফুয়ায় তোমারে বিয়া করতো না? আর আমার ফুয়ায় তোমারে বিয়া করতো কেনে? অখন তো আমারে কও চাই, হ্যাঁ? কিতা কইতাম, শরমর কথা। তোমার ফুয়া আক্কেল আলীর লগে আমার সম্পর্ক। সম্পর্ক? কতদিন ধরি গো? প্রায় 2 বছর। 2 বছর ধরি সম্পর্ক? 2 বছর সম্পর্ক করিয়া অখন কর বিয়া করতো নায়? তো বেটি, 2 বছর ধরি সম্পর্ক, এর ভিতরে তো আর একদিন আইলায় না, আইয়া তো কইলায় না। অখন ফুয়ায় বিয়া করতো নায় কইছে, অখন আইছো গো মাই, আইয়া অউ যেন তুমি বাড়ির সামনে কান্দাকাটি করতায়, হি? মাইনষে দেখলে কিতা কইবো বেটি? শরমরও তো একটা ব্যাপার স্যাপার আছে না? অতদিন তো গো মাই আইবার দরকার পড়ছিল না, এখন তোমার ফুয়া কয় আমারে বিয়া করতো না, লন্ডনি বিয়া করবো। অউ একটা সমস্যা গো মাই তোমার তানর, বুঝছো নি? সম্পর্ক করার আগে চিন্তা ভাবনা করা লাগে যে ফুয়ার লগে আমি সম্পর্ক যে করতাম, ফুয়ায় আমারে ঘরো তুলিয়া নিবো নি, না 4 দিন বাদে আবার অন্যগুর লগে সায় সম্পর্ক করবো, বিয়া শাদি আমারে করবো না অন্য জাগাত বিয়া করবো। ইতা আগা মাথা বুঝিয়া গো মাই যে কুনু জাগাত পাও বাড়াই। ওগো চাচি, তাই তো ইতা বুঝের না, তাই বাইচ্চা মানুষ। তোমার ফুয়ায় যে বেইমানি করলো, অত বড় ফুয়ায়, অখন আমরা কিতা করতাম? তোমরা কিতা করতায়, অখন আমি কিতা কইতাম রে বাবা, কও চাই, হি? তোমার বইনে প্রেম করার সময় আমারে কিতা জিকাইয়া করছিল নি, হি? আরো বেটি, তোমার একটা কথা কই গো মাই, 2 বছর ধরিয়া তোমার প্রেমর সম্পর্ক, কি জাতর প্রেম করলায় তুমি? অখন তোমারে কয় বিয়া করতো নায়, হ্যাঁ? ও চাচি, আমি কিতা জানতাম নি গো, তোমার ফুয়া যে আমার লগে অত বড় পল্টি লইবো, আফল লাখান কুলস পাল্টাই লইবো। হুনো গো মাই, আমার কিচ্ছু করার নাই রে, বুঝছো নি? যদি আমার ফুয়ায় এক সময় আমারে আইয়া কইতো, তে না আমি চিন্তা ভাবনা করিয়া দেখলাম নে। অখন আমার ফুয়ায় তো ইতা সম্পর্কে আমারে কিচ্ছু গো মাই কুনুদিন কইছে না, তুমি তাইন হুনাইছো না। অখন মনো হয় ফিকশন লাগছে, অউ আমার গেছে আইছো রে, তখন আমি কিতা করতাম কও চাই? ওগো চাচি, আমার বইনর সাদা দিলো কাদা লাগাইছে, ইগু আমি মানিয়া নিতাম পারতাম না। যদি আপনার ফুয়ায় বিয়া না করে আমার বইনরে, আমি কিন্তু তাইরে লইয়া অনো বইয়া অনশন করমু। হুনো রে বাবা, ইতা কি জাত মাত মাতো বেটা? অউ যে ফেসবুক টেসবুকো দেখি, অউ যে প্রেম ভালোবাসা করলে, ফুরিরে বিয়া না করলে বাড়িত গিয়া উঠে অনশন করে, ইতারে বাবা হুনো, ইতা আসলে সামাজিক দৃষ্টিতে সুন্দর নায় রে, বুঝছো নি? ইতা খুব খারাপ জিনিস রে বাবা। তে আপনার ফুয়ায় ইখান বুঝছে না নি যে প্রেম করিয়া একজনে খান্দাইন না, বিয়া করা লাগে? বাবারে, ইখান অখন আমি কেমনে কইমু রে ফুত, কও চাই নি? আমার ফুয়ায় যদি কুনুদিন আমার গেছে প্রস্তাবটা দিত, তে একটা বিষয় আছে। তোমার বইনে ওইটা গোপনে করছে, আমার ফুয়ায়ও গোপনে করছে রে ফুত। অখন না প্রকাশ অইলো, আমি হুনলাম। আমার ফুয়ারে আইলে আমি জিকাইমু রে ফুত। জিকানি ছাড়া তো আর কুনু রাস্তা নাই রে। এই তুই কান্দিস না, কোন চাচি কিতা কইন? তাইন তো একটা বুঝ দিবা আমরারে। ও বেটি, হুনো গো মাই, অখন মাইনষে হুনলে ইতা শরম রে ফুত, বুঝছো নি? যাও তুমরা, আমার ফুয়া আইয়া, আইয়া আমি তারে জিকাই। এ কিতা কয় না কয় গো মাই। আমি আবার ইখান তুমারে জানাইমু, বুঝছো নি? ও চাচি, আর একটা কথা। কও গো মাই। গত 2 বছরে বউত ভালা ভালা জাগা থাকি আমার বিয়ার মাত আইছিল, কিন্তু আপনার ফুয়ারে ভালা পাই দেখি আমি বিয়া ভাঙছি। ও বেটি, আমার ফুয়ার কারণে যদি তুমি বিয়া ভাঙ্গাইয়া থাকো, বুঝছো নি? তে আমি কইলাম তো গো ফুত, আমার ফুয়া, এ যদি তুমারে বিয়া করতো নায়, তে তুমার বিয়া কেনে অন্য জাগাত ভাঙ্গানি লুয়াইলো, আর আইজ কেনে তুমারে বিয়া করতো নায় কয়, ইখান আমি তারে ভালা ঠিকে জিকাইমু। জি আচ্ছা। এই, কইলাম না, কান্দিতে না। চাচি, আপনার উপরে একটা ভরসা পাইছে। আশা করি আর ভালা কুনু রেজাল্ট পাইবো। এই আয়, আয়। ও বেটা। চাচি দেখবা নে। চা এক কাপ খাইয়া যাও। না, আয়, খাইমু নে। বিয়া শাদী অইলে এমনেও আমার বইনরে লইয়া যার সব সময়। আচ্ছা, মাই, সালাম না, সালাম না। আয়, চাচি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। এরে, ও বেটি। জি, চাচি। না, মাই, তার মাইনষর গেছে মাতি অইছে না, বুঝছো না? তুমি আর আল্লাহ এই শরম আর রাখিস না। আয়। বাবা রে বাবা, তোমার আল্লাহর দোয়াই রে গো মাই, বুঝছো না? কান্দি কান্দি যাইও না রে গো। ও বেটা, সোনা ফুত রে বাবা, তোমার বইন তার কান্দি কান্দি যাইও না, মাই, কান্দি না, কান্দি না, কান্দি না। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখলায় নি, ফুয়ায় কিতা করলো? অখন হাছাও যুদি ইতা আমার বাড়ির সামনে আইয়া অনশন করে, তে তো মিডিয়ার সব মাইনষে ক্যামেরা স্যামেরা লইয়া আইয়া লাইন ধরবো আমার বাড়ির সামনে, আস্তা গাঁও গ্রামর মাইনষে জানবো, হি মান সম্মান টিকবো নি? ফুয়ায় কামর কাম কুন্তা করতো পারে না, কুলে আকাম কুকাম করিয়া ঘুরায়। আইজ আউক ফুয়া, ফুয়া আইলে আইজ বালা করি বুঝা পড়া আছে তান লগে, হি? তাই মাইকেল অইছে, মাইকেল গিটার চালায়। বইন, তুই আর কান্দিস না রে গো। আল্লার ওয়াস্তে তুই কান্দিস না। আক্কেল আলী তোরে বিয়া না করে কিলা, এগু আমি রহিমে দেখিয়া ছাড়মু। তুই তো আমার বইন না নি। দেখো না কিতা করো, আও। সেই আড্ডাটা আজ আর নেই, আজ আর নেই। কিতা বা বেইমান, উল্টা পাল্টা কিচ্ছু করবে, তুমার আমি মাথা ফাড়ি ফালাই দিমু। এই, সুন্দর করি মাত। কিতা গো? গুন্ডা লইয়া চক্কর দিরায় নি? হ্যাঁ? হ্যাঁ? এই, মুখ সামলাইয়া মাতো কইছি। জিব্রা ফাটাইলিমু। গুন্ডা নায়, আমার বড় ভাই। হ্যাঁ? বড় ভাই নি? অতার লাগি তো বড় বড় মাত মাতের। আচ্ছা, বউর বড় ভাই যুদি অয়, তে তো সম্বন্ধিক। প্রেমিকার বড় ভাই অইলে কিতা? কিতা অয়? হ্যাঁ? লন্ডন একটা ফোন দিয়া জিকাই লাইবো। ও ভাই। ও, ফোন দিতে পারতাম না, ফোনো চার্জ নাই। এই, তোরে কইলাম কান্দিতে না, সবতাত খালি কান্দোস কেনে? তুই কান্দিলে তোরে দুর্বল মনো করবো। ভাইসাবরে যেলা মনো করছলাম, ইলাখান নায়। আপনে তো বুদ্ধিমান মানুষ। তে বুদ্ধিমান মানুষ ইনো কিতা করইন? আপনার তো লন্ডন যাওয়ার কথা। কিতা? কিতা কইলে? আমি বুদ্ধিমান? আচ্ছা, আমি কিতা লন্ডন যাইতাম পারমু নি? আর তুমার গেছে কিতা কুনু বালা লাইন ঘাট আছে নি? ভাই, ইতা কিতা? তাইন যে তুমারে মুলাফাম দিরা, ইখান কিতা তুমি বুঝো না নি? তুমি আইলায় কুন মাত মাতার লাগি, আর এখন কুন মাত মাতো? আচ্ছা, আমার বইনর লগে কিতা তুমার সম্পর্ক আছে নি? জি অয়, আমরা তো কুনু ব্রেকআপ করছি না, সম্পর্ক তো আছে। সম্পর্ক আছে, তাইলে বিয়া করতায় না কেনে? ও, অনেও তো সমস্যা, আমরার সম্পর্ক কিন্তু কুনু ব্রেকআপ অইছে না, কিন্তু আমি একটা জাগাত মানে ফাঁসি গেছি। আমি কসম করিলিছি, আমি বিয়া যুদি করি, তে লন্ডনে করমু, দেশে বিয়া করতাম নায়। কিতা ভাই, ইতা কিতা ফাইজলামি নি? আমার বইনর লগে তুমি প্রেম করছো, আবার বিয়া করতায় না, তুমার মাথা ফাড়ি ফালাই দিমু। ভাইসাব, উত্তেজিত অইয়া প্রেশার বাড়াইবা না, আর যেটা পারতা নায়, ইতা মাতিয়া লাভ নাই। কিতা? এরে হুনো, আমার ভাইয়ে যুদি তুমার মাথা নাও ফাটাইতে পারইন, আমি কিন্তু তুমারে ছাড়তাম নায়। লন্ডন যাইতায় না নি, কিন্তু মাথা লইয়া যাইতায় না। খাড়াও, খাড়াও, খাড়াও। তুমি অত উত্তেজিত অইগেলায় কেনে? অত উত্তেজিত অইও না। আর কইরায় আমার মাথা রাখি দিবায়। মাথা যুদি লন্ডন না লইয়া যাইতাম পারি, তে আমি লন্ডন গিয়া কিতা করতাম? আর আরেকটা কথা, ইবায় থাকি তুমি দেন কুনবায় থাকি আও, ইবায় তো আমার বাড়ির রাস্তা। এরে হুনো, তুমার মাটাইন আমি বিচার দিয়া আইছি আমার বইনরে লইয়া গিয়া। ও কিতা কও? কিতা বিচার দিছো? মার গেছে কেনে বিচার দিলায়? ও ভাই, কও না কেনে? তুমার মায় যুদি বিচার না করইন, এলাকার পঞ্চায়েত দলা করমু, গাঁওর মানুষ দলা করমু, দরকার অইলে আমি কোর্টো যাইমু। প্রেম করছে আমার লগে, তে বিয়া করতায় না কেনে? বিয়া তুমার করাও লাগবো। করাও লাগবো। অত উত্তেজিত অইলা কেনে আপনারা? একদিনর ভিতরে আপনারা ব্যাপারটারে অত সিরিয়াস নিয়া একবারে গরম করিলিছইন মাত। আমি কেনে বুঝতাম পারলাম না। বুঝরায় না নি, বুঝরায় না নি তুমি? প্রেম করছে আমার লগে, বিয়া করতা লন্ডনি ফুড়ি, তো তুমারে আমি এমনে এমনে ছাড়ি দিমু নি? আরে বাবা, তুমরা ইটা লইয়া অত উত্তেজিত অইরায় কেনে, তুমরা অত ইয়ে কররায় কেনে? একটা মানষে কসম করিলিছে বিয়া করলে লন্ডনি। খাড়া, খাড়া, তোরে আমি লন্ডনি বিয়া করাইরাম। এই চুমকি, মাতিস না। দেখ অনর মাঝে কুনু আদলা ইট একটা আছে নি? আদলা ইট, আদলা ইট দি কিতা? তার মাথা বাড়িয়া আমি দেখবে না আমি কিতা করি, কয়টা সিলাই লাগাই। দেখউক্কা, আপনারা চাইলে আমার মাথা ফাটাইতা পারবা। আপনারার লগে চাইর আত আর আমার দুই আত, আমি কত আর আটকাইমু। এর বাদেও আমার এখান কথা মূল্যায়ন আপনারা করউক্কা। আমি তো কসম করিলিছি, আমি বিয়া করলে লন্ডনি, অখন কিতা করতাম? আল্লাহ, তুমি আমারে ধৈর্য দেও। এই, এই তুই লন্ডনি বিয়া করতে না নি? হুন, আমি তোরে অভিশাপ দিলাম, আমি তোরে অভিশাপ দিলাম। তুই এয়ারপোর্ট পর্যন্ত যাইতে পারতে নায়। তুই ঘরো আইবুড়া অইয়া থাকবে, ঘরো খাম্বা অইয়া থাকবে। তুই বিয়া করতে পারতে নায়। ইয়া আল্লাহ, কতটা অভিশাপ এক লগে দিয়া গেল গি, হ্যাঁ? যাউক দে, হকনর দোয়ায় কিতা গরু মরে নি? বেটিন্তর তো কাম অইলো অভিশাপ দেওয়া। সিএনজিত উঠার সময় যদি ফিসলা খাইলায়, অভিশাপ দে সিএনজি ওখান অ্যাক্সিডেন্ট করিয়া মরি যিতো। ওটা অইলো বেটিন্তর কাম। ইয়ে, তাইর লাগি অবশ্য আমার খারাপ লাগের। অইলে আমি কিতা করমু? আমার তো কুন্তা করার নাই। আমি তো কসম করিলিছি, বিয়া যদি করি তে লন্ডনি। মার, মার, একবার, একবার। মারি দে, মারি দে। মার, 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 মার। ফাটাইলা, ফাটাইলা, মারি দে। কিতা করো ভাইসাব? আপনে আমারে মারলা কেনে? মারতাম না তে কিতা করতাম? আপনারে সালাম করতাম নি? বইতাম পারলাম না। মার, মার, মার। এই, এই, অত মার মার করছ কেনে? মার মার করো তো বাতি মারছি। ভাইসাব, আমি আপনারে কইছি না মারার কথা, আমি অনকা খেললাম, ও তারে কইছি মারার কথা, আপনি বাট্টার কইলা আমার। গেম খেলো, সাথে সাথে করস। তুই মারার কথা কইছ, তাই মারিছি। আবার যদি না ভাইয়া মার, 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 মার করবে না নি, তে লাত্তেই মুখে দিলাম। অখন তো আতে মারছি, পরে ফাও দি মার। মার, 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 মার। মার বে। আবার কইনি মার, মার। মার, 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 মার। আবার কইনি মার, মার। মার, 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 মার। বেহায়া কুনার। মানষে কইন না নি, কুত্তার লেঙ্গুর ঘি দি মাঞ্জিলেও সুজা অয় না। কুত্তা কারে কইলা ভাইসাব? তোরে কইছি। তে তো আমি যদি কুত্তা অই, আপনিও তো কুত্তার ভাই। এই, এই যা অন থাকি উঠিয়া, লাত মারি দিমু কইয়া দিলাম। যা অন থাকি উঠিয়া। আপনি জানেন না, আমি উঠতাম না। দেখরায় নি, কত বড় বেয়াদব অইছে। ওকে মুখে মুখে, এই, তাই মুখে মুখে তুই করছ না। এই, কিতা? ওই দেখো, কারবারটা দেখো। ওই যে বও। একজনে মোবাইল টিপাইরায়। আর তুমি বইয়া কুরকুচি মুরগির লাখান ঝিমাইরায়, হ্যাঁ? তোর খেলা ছাড়া কুনু কাম নাই নি? আমার তো না, ওই তো। আর খালি মুখে মুখে তর্ক করতে। কুন্তা কইলে খালি মুখে মুখে তর্ক। আমি কিচ্ছু করছি না। বাবা রে বা, আমারে মাততে দাও, তুমরা তর্ক যদি মাতিলা, তো আমার মাতার কুনু দরকার নাই। তুই তর্ক করতে চাইস, তুই এমনি অইলে উস্তাদ। আমি মাতছি না কিচ্ছু। তোর মাতার দরকার নাই, তোরে কইছি না মাতার, তোকে না জুরবান দেবো আতখানে রে, হ্যাঁ, তোকে এখানে জুরবান দেবো রে। দেখো, কত বড় বেয়াদব লাখান, আমিও বইছি। ও, হে আমার কাছে বইয়া গেম খেলবো। আর দুনিয়াতে আর জাগা নাই। তুমি যে আদবি, তুমি যে আদবি। হয়, হয়। অনো বওয়াইছো, বওয়াইয়া দুইজনে মিলিয়া খেলরায়। তালো তাল দিরায়, অখন তুমার লগে বনছে না, অখন বেয়াদব অই গেছে। যাও, যাও। বলে না, যাও, যাও, কেন বলে, যা। আমি আগে বইছি, তাইন যাউক্কা না, আমি উঠতাম না। উফতা করতে কিতা লাগি? আমি কিচ্ছু করছি না। তাইন যাউক্কা। তাহলে আন্দাজ করি লইলাম, থাকি তো করিস না। যা উঠ, উঠ, বুঝলাম, বুঝলাম, মোবাইল গুজে সারি সারতায় না। দেখছো নি? দেখছো নি, তুমার লগে কি ব্যবহার করছে? ওই যে তুমার লগে যদি ইলা করে, তে আমার লগে কিতা করে, অখন বুঝো। ইতা বিচার আমারে দিও না রে ফুত। তুমি বাড়াইছো, তুমার খান তুমি বুঝো, বুঝছো নি? অখন তুমি কিতা করতায় অখান কও? তুমি আমার মান সম্মান মারতায় নি? ও আইলে আইলে অখন আমার গালা, হ্যাঁ? হিগুর লগে মারছো, অখন আমার লগে লাগি দিলে, নায় নি? আমি তুমার মান সম্মান কিলা মারলাম? আমি কিতা করছি তুমারে? তুমি কিতা করলায় নু কইতাম, হি? তুমি কিতা করলায় না অখানতা আমারে কও চাই, হি? একটা কথা কও চাই আমারে। তোর দিন দিন বয়স কমের না বাড়ের? তুই কিতা বিয়া শাদি করতে নায় নি? আমি কইছি নি বিয়া করতাম নায়? বিয়া তো না করছি না, কিন্তু লন্ডনি ছাড়া আমি বিয়া করতাম নায়। হাছা নি, লন্ডনি বিয়া করতায় নি? হুনো রে ফুত, কত বালা বালা বিয়ার মাত কইলা। একটা তো তুমার পছন্দ নায়, তুমি বিয়া করতায় না, তুমি লন্ডনি জিদ ধরছো, লন্ডনি করতায় নি? এরে হুনো, হেষে লেফর আশায় নানি, ছিড়া খেতা খান যাইবো, আমও যাইবো, ছালাও যাইবো, আর ফস্তাইবায় আর আটবায়, মনো রাখি। ইনো ফস্তাইতাম মানে, ফস্তাইবার কিতা? বিয়া না করলে কিতা মানষে ফস্তাইনি? আর হুনো, যদি মনো করো বিয়া না করলে ফস্তাইনি, তে বাইদানি বেটি ওগু ধরিয়া আনি আমারে বিয়া করাই দিলাও। কিতা কইলে? বাদ দিয়ানি বেটি তোরে বিয়া করাইতাম? এই, বাদ দিয়া তোরে বিয়া করাইতাম কেনে রে, আমারে ক চাই? কেনে করতাম বুঝো না নি? হুনো গো মাই, দেশো থাকি আমার পক্ষে কাম কাজ করা সম্ভব অইতো নায়। যুদি এগু বাইদ্যানি বিয়া করাইয়া দিলাম, তে এগে গাউয়ে গাউয়ে ঘুরবো আর কইবো, "এই ফুকুয়াই জুকুয়াই সিঙ্গা লাগাই।" বিকালে চাউল লইয়া আইবো, অগুন রান্দিয়া দিবো, খাইবো, শেষ। জি না রে ফুত। বিকালে চাউল লইয়া আইবো, অগুন রান্দিয়া দিবো, আর তুমি খাইলাইবায় মনো কররায় নি? তাই গাউয়ে গাউয়ে ঘুরবো, ফুকুয়াইবো, জুকুয়াইবো, সিঙ্গা লাগাইবো, আর তুমি ঘরো ডেগ মাস্টরি করবায়, বুঝছো? ডেগ বাসন ধোয়া লাগবো নি? তে বাইদ্যানিও বাদ, বিয়াও করতাম নায়। আর যুদি করি, তে একবারে লন্ডনি। হাছানি, একটা কথা মনো রাখিও রে ফুত, লন্ডনি লন্ডনি করি করি নানি, তুমার কপাল তুমি পুড়াইবায়, বুড়া অই যাইবায়, লন্ডনি আর মিলতো নায়, বুঝছো নি? লাস্টে বাইদ্যানি বেটিও তুমার কপালো জুড়তো নায়। মনো রাখিও, চাইও না, চাইও না। মা না অইন্য কুন্তা। যুদি লন্ডনি পাই না, তো অতাও বিয়া করিলিমু। এই, ফুকুয়াই, জুকুয়াই, সিঙ্গা লাগাই। মা অইয়া হকল সময় খালি অভিশাপ দেইন আমারে। দুই একটা দিন দোয়া করিয়া দেখো না কেনে। দোয়া করলে তো অইতো পারে কুনুবায়। কিতা করতাম? হাছাউ তো, লন্ডনি কইয়া কইয়া তো জীবনর আধাখান খুয়াই দিলাম। এখন তো মনো অয় আবিয়াতি পাইতাম নায়। ধুর, আবিয়াতি লন্ডনি চিন্তা বাদ দিলাম। এখন দেখি বিয়াতি কতগু পাই যায়। বিয়াতি কতগু পাইলেও বিয়া করিলিমু। তার বাদে আমার লন্ডন যাওয়া লাগবো। লন্ডন না গিয়া কুনু নিস্তার নাই। তাইলে তিন চাইর বাচ্চার মা অইলেও কুনু সমস্যা নাই। অতারে পালমু আর তাই রুজি করবো, আমি খাইমু। এই, অনো বসাই। কে ফোন দিছে গো? ও আম্মা, আমার ক্লাসমেট গো। ক্লাসমেট, ফোনটা? আচ্ছা, হ্যালো, ফোন মারতাম। এই ফুরি, তোর ভাব সাব তো আমি কিচ্ছু বুঝলাম না। দেখরে রাইত কাল তোর মামা অসুখ দেখিয়া আমি তোরে লইয়া যাইরাম। অউ সময়র ভিতর তোর কতটা ফোন আইছে? এই ফুরি, আমারে হাছা করি ক চাই, ক্লাসমেট না অন্য কিচ্ছু? কইছি তো ক্লাসমেট। তো ক্লাসমেট তো অত ফোন দেয় কেনে গো তোরে? ও আম্মা, কল দে তো আমি কিতা করতাম? কিতা কইলে? কল দেয় তে তুই কিতা করতে? এই ফুরি হুন, কলেজো উঠার লগে লগে ফুরিন্তর ফাখনা গজাই যায়। তোরও কিতা ফাখনা গজাইছে নি? আমারে ক চাই বালা করিয়া, তোর কিতা কেউর লগে সম্পর্ক সম্পর্ক নি? ও আম্মা, সম্পর্ক কিতা গো? ও সোনা মাই গো, আমার দুধর বাচ্চা সম্পর্ক কিতা চিনইন না। সম্পর্ক মানে তুই কিতা কেউরে বালা উলা পাস নি? ভালোবাসার দোষ কিতা? ভালোবাসা তো পবিত্র। এই ফুরি, সবখানা মানে আমি 32টা দাঁত ফালাই দিমু, চিনস নি তুই আমারে? তুই আমার সামনে কইরে নি ভালোবাসা পবিত্র, তুই ভালোবাসা চিনসটা কিতা? সাফ সাফ একটা কথা কইয়া দিরাম, আমি যদি হনাক করে টের পাইছি কুনু ফুয়াইন্তর ভালোবাসার চক্করো তুমি পড়ছো, একমাত্র ফুরি করিয়া কিন্তু ছাড়তাম নায়, টুকরা টুকরা করিয়া নানি সুরমা নদীত ভাসাই দিলাইমু। কথাটা যেন মনো থাকে। আর তারার এখন যে পাওয়ার বাড়ছে, তারারে ফোন দিতে দিতে ফোন ধরাইন যায় না। হ্যালো, রায়বার সাব নি? আমি বিয়ান ধরি আপনারে ফোন দিরাম, দয়া করি আমার ফোনটা উঠাইতা আছলা তো। আরে ভাই, বুঝছি আপনে বিজি আছলা। অউ তো এক মাত মাতলায়, হুনো বা, আমার লন্ডনি লাগতো নায়, লন্ডনি লাগতো নায়। না, লন্ডনি লাগতো নায়, আর লন্ডনি দরকার নাই। অখন এক কাম করো, হুনো, অয়, অয়, অউ কইন্যার কথাউ তো কওয়ার লাগি তুমারে ফোন দিছি। অউ দেশি এগুতা দেখিলাও, বিয়াতি অইলেও সমস্যা নাই, জামাই যুদি মরি যায় বা জামাইয়ে ছাড়ি দিছে, বাইচ্চা দুই এগু লগে অইলেও অসুবিধা নাই। হ্যাঁ, কিতা? বিয়াতিগু অইতো নায়, বয়স অইগেছে আমার। ওবা, একটু বুঝাইয়া কও তারারে, আমার আর কিতাও বা বয়স অইগেছে, খালি চুল দাড়ি কয়টা পাকছে। অখানতা কও, কিতার বয়স অইগেছে রে বা আমার, তারারে একটু তা বুঝাও রে বা। আর দেখালে খালি খালি পাকছে না, দুই একটা দাড়ি পাকছে রে বা, হকল গেছে পাকছে না অখনো। আমি সব ধরনর কন্ডিশন মানতে রাজি আছি, দেখ তারপরেও মাতো। যে কুনু কন্ডিশন মানিলাম, মানিলাম। আমার এগু কইন্যা দরকার রে বা। আরে, যেছা তইলাও, দরকার টেকা পয়সা দিমুনে। ভালা আছো নি তুমি? আমি তুমারে একটু বাদে ফোন দিরাম। আমি ভালা আছি নি? আপনে কে? ও আম্মা, তাইন তো তুমারে চিনরা না, তে তাইনরে তুমি ভালা করি জিগাইরায় কিতার লাগি? এই বেটি, তুই মাতিস না। ওবা, তুমি আমারে হাছাউ চিনছো না নি? চিনা চিনা লাগের, অইলে সঠিক চিনরাম না। আমি চুমকি। হ্যাঁ? চুমকি, ইয়া, কত দিন বাদে তুমার লগে আমার দেখা অইলো, প্রায় 20 বছর। ভালা আছো নি? আলহামদুলিল্লাহ, আমি ভালা আছি। আসলে আমি তুমার লগে যোগাযোগ করার লাগি বউত রকম চেষ্টা করছি, কিন্তু পারছি না। কিলা পারমু? তুমি তো নাম্বার বদলাইলায়। তুমার ভাইরে আমি বউত বার কইছি তুমার নাম্বারটা দেওয়ার লাগি, তাইন আমারে দিছইন না, খালি ছয় চাইর বুঝাইয়া আমারে বিদায় দিলাইছইন। আসলে তুমার লগে যে আবার দেখা অইযিবো, ইটা কল্পনাও করতাম পারছি না। আমার কপাল ভালা যে আমার তুমার লগে দেখা অইগেছে। কিতা অইলো? তুমি কিচ্ছু মাতো না কেনে? আশা করি তো তুমার মনর ভিতরে এখনো আমার লাগি জাগা আছে, আছে না নি? আছিল, কিন্তু এখন আর নাই। অউ যে দেখরায়, অউ আমার ফুড়ি। হ্যাঁ? মানুষে পরিবেশ পরিস্থিতিত পড়িয়া অনেক কিছু ভুলিয়া থাকতে অয়। তুমার ফুড়ি? ও আচ্ছা, তুমার কিমান বিয়া অইছিল? ইখান আমি ভুলি গেছলাম। ভুলি গেছো, ভুলিয়াউ থাকো, আর মনে করার চেষ্টা করিও না। হেতু তো বারে বারে বউত বুঝাইছলাম, কিন্তু আমারে একটা উত্তর দিছো যে বিয়া করলে লন্ডনি। আর বুঝিয়া কাম নাই, আর বুঝিয়া কাম নাই। আয় ফুড়ি, আয়, আয়, আয়। ঠিকউ কইয়া গেলায়। অউ একটা কথায় আমার জীবনটা আমি নষ্ট করি দিলাম। বিয়া করলে লন্ডনি। আশা করা ভালা, অইলে এমন আশা করা ভালা নায়, যে আশা জীবনে পূরণ অইতো নায়।